아 리나야 그 그 너는 너가 잘생긴 거 태어났을 때부터 알았지 형님 어떻게 저한테 그런 과분한 칭찬을 해주시는지 정말 감사드릴 따름입니다 형님 오늘따라 보는데 그 미모가 더 빛을 더하는 것 같아 형님은 빛이 반사되서 정말 얼굴이 보이지 않아요 흠 당황 마찬가지로 내 머릿속은 과일상태 뜨거운 여름날 산책을 돌아봐도 내 의도와는 반대 해야 전만치 떨어져 내 스트레스만 녹여줘 방금 산 내 아이스크림 반도 못먹고 다 놓고 손에 얹어 놓고 집어봐 해 눈 저물어가 붉은 노을이 지은다 이대로 못가 마지막이 할지도 몰라 내 거로 삼아 글 채운 이 바다 이밤이 다 가기 전에 즐겨 with you drop it up with the air